సైబర్ నేరాలు పెరుగుతున్న ప్రస్తుత నేపథ్యంలో ప్రతి ఒక్కరూ అవగాహన పెంచుకోవడంతో పాటు అప్రమత్తంగా ఉండాలని హైదరాబాద్ సిటీ సైబర్ క్రైమ్ ACP KVM ప్రసాద్ అన్నారు. గురువారం కోటిలోని తెలంగాణ మహిళా విశ్వవిద్యాలయం సైబర్ నేరాలపై విద్యార్థులకు అవగాహన సదస్సు రెండో రోజు కార్యక్రమంలో హైదరాబాద్ సిటీ సైబర్ క్రైమ్ ACP KVM ప్రసాద్ పాల్గొని మాట్లాడుతూ సైబర్ నేరాలు పెరుగుతున్న ప్రస్తుత నేపథ్యంలో ప్రతి ఒక్కరూ అవగాహన పెంచుకోవడంతో పాటు అప్రమత్తంగా ఉండాలని అన్నారు. ఈ కార్యక్రమంలో భాగంగా సైబర్ జాగృతి సేఫ్టీ ఫౌండేషన్ రూపేష్ మిట్టల్ మాట్లాడుతూ డిజిటల్ ప్రపంచంలో ప్రతి ఒక్కరికి సైబర్ మోసాల బారిన పడకుండా ఎలా ఉండాలో తగు జాగ్రత్తలు తెలుసుకోవాలని సూచించారు. ప్రొఫెసర్ డాక్టర్ శ్రీలత మాట్లాడుతూ విద్యార్థి దశ నుంచి పలు ఆన్లైన్ అంశాలపై అవగాహన ఉండాలని, ఎలాంటి జాగ్రత్తలు తీసుకోవాలో తెలుసుకోవాలని విద్యార్థులకు సూచించారు. నమస్కారం అండి, నా పేరు రూపేష్ మిట్టల్, ఫౌండర్ ఆఫ్ సైబర్ జాగృతి సేఫ్టీ ఫౌండేషన్. మేము ఇక్కడ తెలంగాణ మహిళా విశ్వవిద్యాలయం ఈ కాలేజీలో 2 రోజుల్లో ఈ పెద్ద సమావేశం చేయడం జరుగుతుంది. ఇక్కడ ఏంటంటే ఇప్పుడు మన ఉన్న డిజిటల్ మీడియాలో, మన డిజిటల్ ప్రపంచంలో ఎలా ఉండాలి, ఎట్లాంటి చర్యలు మనం పాటించాలి, ఎట్లా మన వ్యవహారాలు ఉండాలి దానిపైన అవగాహన, మరియు ఎట్లాంటి మోసాలు అనేవి జరుగుతున్నాయి దానిపైన అవగాహన కల్పడానికి ఈ సమావేశం ఏర్పడడం జరిగింది. ఇక్కడ నిన్న శ్రీ జయశంజన్ గారు, ప్రిన్సిపల్ సెక్రటరీ, మినిస్ట్రీ ఆఫ్ IT తెలంగాణ స్టేట్ మరియు మిగతా అతిథులు రావడం జరిగింది. ఇందులో we are talking about cyber security and various aspects of security that the individuals have to take care of. Especially girl students, faculty and other members have joined the workshop. ఇది ఒక అవగాహన కోసం చేశాము. అండ్ పోస్ట్ కోవిడ్ పీరియడ్లో వీ హ్యావ్ కమ్ అక్రాస్ మెనీ సైబర్ ఫ్రాడ్స్, అండ్ కీపింగ్ దాట్ ఇన్ వ్యూ వీ హ్యావ్ డన్ దిస్ వర్క్షాప్, and we are talking about various aspects both from the perspective of legal, law and academic nunchi various aspect lo important persons, resource persons are coming and sharing their experiences. So interactions between the students and the faculty. Electronic gadgets, pins పంపిస్తారు. ఆ పిన్స్ పంపించి ఒక ప్యాక్ పిక్ కూడా పంపుతారు. All these items are kept in this pack. I am sending this pack to you. I am sending this to some courier. It will reach you in 1-2 days. Next day కానీ ఒక ఫోన్ వస్తుంది. We are calling from International Airport, Delhi, Customs Department. You have received a parcel. For this parcel, you have to clear customs duty. అంటే వీళ్ళకి అప్పుడుగా తీసుకుందామనే ఉత్సాహంలో కానీ ఇట్లా కస్టమ్స్ డ్యూటీ కట్టాలని తెలియదు. వీళ్ళు వెంటనే మళ్ళీ ఆ ఫ్రెండ్కి వాట్సాప్ ఉంది కాబట్టి ఫ్రెండ్కి కమ్యూనికేట్ చేస్తారు. ఏంటి, దే ఆర్ ఆస్కింగ్ మీ టు పే కస్టమ్స్ ట్యాక్స్ అని. అతను